a very impressive in conversation with me. But this is not just a question. But ប៉ះពាល់ដល់ភាសាខ្មែរបាត់បង់អត្តសញ្ញាណពីព្រោះយើងដឹងស្រាប់ហើយថាជាតិសាសន៍នីមួយៗគឺមានភាសាជាអត្តសញ្ញាណសម្គាល់ជាតិសាសន៍ខ្លួននៅពេលដែលយើងអត់ស្គាល់ខ្លួនឯងគេអត់ស្គាល់យើងណាវាមិនពិបាកដូចនៅពេលដែលយើងអត់ស្គាល់ខ្លួនឯងទេហើយមានផ្ទុះការវែកញែកនិងមតិសង្គមជាច្រើនលើកឡើងអំពីការព្រួយបារម្ភនៃការប្រើប្រាស់ភាសាខ្មែរចំពោះយុវជននាពេលបច្ចុប្បន្ននេះហើយរឿងរ៉ាវដែលផ្ទុះកក្រើកដែលនាំឲ្យមានការរិះគន់វែកញែកនិងបង្កការក្តីព្រួយបង្កឲ្យមានការព្រួយបារម្ភអីនេះគឺកើតឡើងដោយសារតែមាន talk show មួយចាខ្ញុំសូមនិយាយតាមដើមតោងពីដំបូងដែលនាំហេតុឲ្យមានរឿងនេះសិនចាចាខ្ញុំអាចនិយាយបានថាខ្ញុំស្រឡាញ់គាត់ខ្លាំងមែនទែនចាតែគាត់អត់ស្គាល់ខ្ញុំទេហើយគាត់ក៏អត់ដឹងថាខ្ញុំស្រឡាញ់គាត់ដែរសរុបរួមទៅខ្ញុំស្រឡាញ់គេម្នាក់ឯងចាអញ្ចឹងហើយសាយគាត់នៅក្នុង talk show ប្រហែល7ម៉ោងនោះគឺគាត់និយាយរៀបរាប់អំពីដំណើរដែលគាត់ជាប់គាំងដែលគាត់រោខ្លួនឯងឃើញរហូតដល់គាត់មានវិធីសាស្ត្រនៅក្នុងការរោខ្លួនឯងឃើញស្គាល់ខ្លួនឯងដឹងថាខ្លួនឯងគាត់ស្ដាប់អត់បានចាក៏មានអ្នកខ្លះទៀតលើកឡើងថាបើនិយាយអញ្ចឹងសូមឲ្យនិយាយអង់គ្លេសទាំងអស់ហ្មងទៅសំណុកគេបកប្រែក៏មិនមានកណាត់កណាត់អញ្ចឹងហើយក៏មានអ្នកខ្លះទៀតក៏ថាឧបាកស្ដាប់ថាខួរគាត់វល់អត់តន់ព្រោះមកកណាត់អង់គ្លេសមិនមកកណាត់ទេថាមួយម៉ាត់អង់គ្លេសមួយម៉ាត់ខ្មែរម៉ាត់អង់គ្លេសម៉ាត់ខ្មែរអញ្ចឹងគេប្របាក់ទៅទួលសូមគោរពជំរាបសួរលោកអ៊ំពូមីមីងលោកតាលោកយាយបងប្អូនទាំងអស់គ្នាដែលកំពុងតែទស្សនាវីដេអូនៅក្នុង Channel YouTube បូសុគន្ធាឥឡូវជួបនេះខ្ញុំសាយជាថ្មីម្ដងទៀតហើយយើងជួបគ្នាក្នុងប្រធានបទថ្មីចា៎អញ្ចឹងមុននឹងឈានដល់ប្រធានបទយើងសូមបងប្អូនទាំងអស់គ្នាជួយចុច Subscribe Channel YouTube របស់ខ្ញុំម្នាក់មួយផងហើយសូមជួយដាក់សញ្ញាកណ្ដឹងចា៎ដើម្បីឲ្យរាល់ការផុសវីដេអូរបស់ខ្ញុំបន្តទៀតលោកអ្នកបានដឹងថាអូមានវីដេអូថ្មីហើយចា៎អញ្ចឹងឥឡូវនេះយើងមកកម្មប្រធានបទរបស់យើងវិញម្ដងដែលប្រធានបទរបស់យើងខុសពីរាល់ដងយើងនិយាយពីប្រវត្តិសាស្ត្រនិយាយពីចម្រៀងតារាអន្តរជាតិនិយាយពីតំបន់ទេសចរអញ្ចឹងណាប៉ុន្តែនៅក្នុងវីដេអូនេះថ្ងៃនេះយើងមកនិយាយអំពីការប្រើប្រាស់ភាសាខ្មែរវិញម្ដងចា៎អញ្ចឹងមានផ្ទុះការវែកញែកនិងមតិសង្គមជាច្រើនលើកឡើងអំពីការព្រួយបារម្ភនៃការប្រើប្រាស់ភាសាខ្មែរចំពោះយុវជននាពេលបច្ចុប្បន្ននេះហើយរឿងរ៉ាវដែលផ្ទុះកក្រើកដែលនាំឲ្យមានការរិះគន់វែកញែកនិងបង្កការក្តីព្រួយបង្កឲ្យមានការព្រួយបារម្ភអីនេះគឺកើតឡើងដោយសារតែមាន talk show មួយចាខ្ញុំសូមនិយាយតាមដើមតោងពីដំបូងដែលនាំហេតុឲ្យមានរឿងនេះសិនចាអញ្ចឹងមានវីដេអូរយៈពេលប្រហែល7 1ម៉ោង1នៅក្នុងកម្មវិធី Tommy Show ដែលនៅក្នុងកម្មវិធីនោះគឺមានវាគ្មិនកិត្តិយសដែលជាតារាក្នុងដូចចិត្តរបស់ខ្ញុំដែរខ្ញុំអាចនិយាយបានថាខ្ញុំស្រឡាញ់គាត់ខ្លាំងមែនទែនចាតែគាត់អត់ស្គាល់ខ្ញុំទេហើយគាត់ក៏អត់ដឹងថាខ្ញុំស្រឡាញ់គាត់ដែរសរុបរួមទៅខ្ញុំស្រឡាញ់គេម្នាក់ឯងចាតារាក្នុងដូចចិត្តរបស់ខ្ញុំហ្នឹងគឺសាយចាសាយគាត់បានចូលរួមជាវាគ្មិនកិត្តិយសជាភ្ញៀវកិត្តិយសនៅក្នុងកម្មវិធី Talk Show នោះដោយគាត់លើកឡើងរៀបរាប់អំពីការស្វែងរកខ្លួនឯងដំណើរនៃការរុករកខ្លួនឯងរបស់គាត់ដោយដែលយើងដឹងស្រាប់ចឹងថាបញ្ហាធ្ងន់ជាងគេបំផុតថាមិនមែននៅពេលដែលអ្នកដតីអត់ស្គាល់យើងទេបញ្ហាធ្ងន់ហើយពិបាកដោះស្រាយជាងគេបំផុតដែលក្នុងជីវិតយើងជួបប្រទះជាប់គាំងហ្នឹងគឺនៅពេលណានៅពេលដែលយើងអត់ស្គាល់ខ្លួនឯងគេអត់ស្គាល់យើងណាវាមិនពិបាកដូចនៅពេលដែលយើងអត់ស្គាល់ខ្លួនឯងទេចាអញ្ចឹងហើយសាយគាត់នៅក្នុង talk show ប្រហែល7 1ម៉ោងនោះគឺគាត់និយាយរៀបរាប់អំពីដំណើរដែលគាត់ជាប់គាំងដែលគាត់រោខ្លួនឯងឃើញរហូតដល់គាត់មានវិធីសាស្ត្រនៅក្នុងការរោខ្លួនឯងឃើញស្គាល់ខ្លួនឯងដឹងថាខ្លួនឯងជាណាអញ្ចឹងគាត់ចែករំលែកអំពីបទពិសោធន៍របស់គាត់អញ្ចឹងបងប្អូនទាំងអស់គ្នាប្រកាសជាស្គាល់សាយតាមរយៈបទចម្រៀងចាបទចម្រៀងដែលទទួលជាប្រភពជាងគេដំបូងដែលធ្វើឲ្យគេស្គាល់ខ្សែនេះតាមរយៈបាត់ងប់ងល់ចាបន្ទាប់ពីហ្នឹងគឺមានខ្សែភាពយន្តបន្តទៀតដែលគាត់បានថតហើយខ្សែភាពយន្តនេះខ្ញុំស្រឡាញ់មែនទែនចាគាត់ថតជាមួយនឹងកមុនរ៉ាត់ចាហើយបន្ទាប់មកទៀតហ្នឹងគឺគាត់មានសកម្មភាពមនុស្សធម៌ដ៏អស្ចារ្យមួយដែលគាត់ធ្វើនៅក្នុងបេតិកកម្មជាយើងគឺរ៉ាន់វិបសាយចាដែលគាត់រត់ដើម្បីសប្បុរសធម៌រត់ដើម្បីកុមារកម្ពុជាអង្គការដែលគាត់រត់ហ្នឹងគាត់ប្រឈមស្លាប់ណាដោយសារតែបញ្ហាសុខភាពដោយសារបញ្ហាសន្លាក់និងរឿងរ៉ាវជាច្រើនទៀតរាងកាយរបស់គាត់វាអត់ support ទេរាងកាយរបស់គាត់នឹងមិនទ្រាំទ្រសកម្មភាពធ្ងន់ធ្ងរដល់ថ្នាក់នឹងឯងប៉ុន្តែសាយគាត់នៅតែជំនះធ្វើបើទោះបីជាគាត់រត់បដាពេទ្យនៅជាមួយគាត់បដាគាត់រត់បដាដុកទ័រតាមជាបាល់គាត់បដាអត់បញ្ហាគាត់នៅតែរត់ដើម្បីកុមារកម្ពុជានេះគឺជាបុព្វហេតុដែលធ្វើឲ្យមនុស្សជាច្រើនចាប់អារម្មណ៍ផ្ដល់ក្តីស្រឡាញ់នៅបុព្វហេតុជីវិតដែរសាយគាត់បានធ្វើដើម្បីកុមារកម្ពុជារួមទាំងខ្ញុំខ្ញុំលងស្រឡាញ់គាត់
ปได้กดเพื่อกิจการมนุษย์ทั่วถึงอ่ะนี่จ้ะจังสลันตรังกลายนี่ยังมันจังใหญ่ปีเรื่องมันเดาสัญจรนะตัวครูนี่ยังจังใหญ่ปีกได้กรุบได้ยมิ้นจมพกดก็มันมีสลับปะก่อนนะได้และบางรูปสมรรถบักครูนัยและบางเปเบลีสัตชิมและบางแตงจีวัดดำใบการเงียสับรัสทอโดยเอาไว้ได้สายบานเพื่อดำใบกุมารกัมพูชีนะจ้ะจังให้กดบานโยเรื่องราวต่างอันนึงยมมารีพร้อมนักนั่งทักโซเรียไปจิตมาแมวหนึ่งมันได้จีอักษรทักโซจิตมาแมววิรพีบได้สายบานใจรุมเล็กบัดปิศาจชีวิตได้สายบานปราลเอาไว้รวมจมวยนั่งจมนัดกู้พิจารณาหนึ่งสักเรื่องละอ้อละอ้อจิจารันติดคืออัตราบานเกยกมักถวยจิปทินบัตในขนมกาเวเนยขนมสุกุมตีแต่ไว้ในเกเวเนยนั่นคือใบในตีจังไรมนทักโซบรรจับมนทักโซบรรจับคือมีนอุนไรมาเนะได้กวัดแมนจิปทิการนี้ก็มันแมนจีเนี่ยบังการการไปที่ประกาศโปรแกรมไอ้นั่งได้จะก็แมนจีเนี่ยฮอสทอล์กโชว์นั่งเตะจะก็คือจีเนี่ยโชว์รูมมันเนี่ยได้มีวัตถุมีนาทีโน่ได้อาจสู้สมนู้ดแต่ละวิกมันกระยุบบานก็อาจสู้สมนู้ดแต่การพิจิตรกระยุบได้โชว์รูมในขั้นการที่โทมิตโชว์นั่งบานจังอ้นใส่เนี่ยนั่งก็จับดามในยี่จีสมนู้ดแต่การสายแต่ระเบียบยี่บักก็นั่งคือก็ยี่ขมายมากันนะยี่อังเล่มากันนะเปี่ยมกันนัดนี่ไม่ได้ท่าวิอัพเป็นประโยชน์ก็จ้ะนี่ในท่าก็ยังไงอังเลยมาเปี่ยปีเปี่ยจังเต้โบกจมูกหนึ่งขมายมาเปี่ยปีเปี่ยให้ต่อมาอังเลยมาเปี่ยปีเปี่ยตีต่อมาขมายมาเปี่ยปีเปี่ยตีจำยมดั่งในขนมวิดองเนี่ยบางโพสต์ได้ This is not just a question แต่ส่งจี message นำไปเติมปู standard step conversation แต่บางบานเลือกลางเหมือนนี้เหมือนเต้นบางลองกันในการ conquering yourself ในจมูกหนึ่ง external opinionตัวปีระเบียบก่อนใหญ่แบบนี้หายได้เพื่อไอ้เกย์กัดต่อเหมือนกัดต่อไอ้ชิสไรเกย์กัดเยอะจ้ะแต่ประมาณจุดใบนิดทีได้ก่อนใหญ่นั่งเตะคือโยเตอร์โพสนึกน้องโซเชียลมีเดียหายประเทศอับดุลในกาเวนี่ก็การล้างเจ้าประเทศอับดุลในกาเวนี่ต่างสร้างการล้างเอาไว้ได้เกย์จะเจ็ดเหมือนจะเจ็ดปีการจ่ายเงินบาปิซาร์บาซายเอาไว้ได้เกย์เลิกล้างเกย์เหมือนเลิกล้างปีกิจการเงียดได้สายทรวงบานเฟื่อไม่เรียนชีวิตได้สายจังใจรุมเล็กบัพปิศาจชีวิตได้สายมีนเกออัดเลือกลายหนึ่งนั่งไงประตาไอเด็กเก่งเย้คือจังไม่บางมันเนี่ยนั่งไม่บางขมิ้นขมายสมัยแล้วยิ่งจังใจประเทศบัตรไอเกี่ยวกับวงประตูขึ้นนะไม่บางขมิ้นขมายสมัยแล้วยิ่งจังไม่บางยิ่งอังเลยมันกระนั้นยิ่งขมายมันกระนั้นจังก็มีเนี่ยคลาดเทียบกับเลือกลางท่าโอ้ยยิ่งจังเฟื่อปะปอแล้วพิเศษขมายบัตรบางอัตสัญญาณไปโปรยยังดังสลับหายแทจีดซานิมุนิมุยคือมีนพิซาจีอัตสัญญาณสำกอลจีดสักลุนหายเยอะกับดังสารพายทาเกปราปราพิซาดับใบแตะตรงยังปราพิซาจีดดับใบแตะตรงมนุษย์นุ่งจีดสักมุ้ยหายเกปราพิซาอันตรายจีดดับใบประสายแตะตรงจมูกนุ่งมนุษย์แต่มีนจีดสักคอปิกนี่หรือจีดสักดับใจจังพิซาสำกอลเอาจีดสักนิมุนิมุยพิซาเกิดจีอัตสัญญาณระบาดจีดสักนิมุนิมุยจังเนเปิลได้เกลือกล่างปีกตาพิซานี่มีเนจิตนิยมพองจ้ามีเนี่ยได้กดมันแมนจิตนิยมไม่ไปแต่กดเลือกล่างจิตเทศนาพทอคลุ้นกดเลือกล่างท่ากดเชื่อใจจังนะกดสับอัดบานจ้าก็มีเนคลาติเลือกล่างท่าบันใหญ่จังส้มเอาใหญ่อังเลยถึงอ๋อมองเตอร์สนอกเก็บเบาะไพร่ก็มายิ้มกระนับกระนับจังหากก็มีเนคลาติกระทาวบะสตาปะคู่กดบนละตอนบุมากระนับอังเลมันมากระนับได้ทำมามัดอังเลมามัดขมายมัดอังเลมัดขมายจังเก็บปะปะตัวตัวเยอะจังมาเตะสังคมการล้างและหดดอมีนการถือตรับตามได้จีแหละกันนะอ่านยีบานทาวิสเตอร์แต่คลายแต่จีแกฮาวทาไซเบอร์บูลลี่แต่ฮาวจ้าจังอันเลนี่วีก็คลายแต่จีเทียนบัตในขนมวิดีโอในยิ่งใจเลยจะมวยบอลโป้ต่างนี้ได้จังยังตลับมาวิ่งติดอัตนาในเตียงสรองในทอกโซ่ยิ่งซอกสไลม์เหมือนเต้นแต่วีมันตรับบานคลายจีเทียนบัตได้เกลือกล้างหรือก็จะเจ็บเวงเงยปีพรัวสายซ้ำหนึ่งตัวบานในการกรุบซ้ำหนึ่งตัวบานในกระไดสลังซ้ำหนึ่งตัวบานการสสารหนึ่งเลือดดำกลางก็เธอเรื่องต่างอันโน่ดำใบกุมารกัมพูชีเหมือนดำใบละใบก็เหมือนดำใบเกศสาเหมือนดำใบเกยกรุบได้ก็เธอปีพรูตายก็กระทำวิจิตรในชีวิตประกอบก็ดังทานไปเด็กก็รถก็อาจประชมสลับปัญไตก็ใหญ่ท่าบาซึ่งจะก็สลับไปก็เธอสลับไอมินในก็เหมือนสลับแบบอับในเต้จังเอาไว้เด็กก็เพื่อวิบังห้ายังไปชันเตะแบบดวงดอกบริสุทธิ์ก็มีจมูกกุมารกัมพูชีจังยังสาวสไตล์ได้เรื่องราวต่างอันนี้มันตรายบานคลาดชีวิตที่นับว่าสำคัญในเกลือเยอะมาเวทเนหายไปจีเลือกยกอันปีรูปแบบนี้ยัยรบบอุ่นใส่ยมมาจะใจตัวเองไปเด็กอุ่นใส่ก็ในยัยแบบนู้มีนมาเตะเลือกลางทาเจนซีเตอร์ตัวการิคนอัมพี
Gen X จ้ะจังวิทยาชลองเรื่อง generation ติดในเรื่องนั้นจังยมส้มยิ่งไปเรื่อง generation นั้นติดในขนมเป้สมัยปัจจุบันนี้โอนๆได้การจะหลับปีชั้นกายพรำจะมาดาปีบอลพรำนั่นแก่หาท่า generation Z จะจัดนั่นไงจะหายเนี่ยได้การจะหลับปีชั้นมาป้อนปมบุญรอยฮอกสพรำได้ชั้นมาป้อนรอยไปซับเกี่ยวกับท่าจะเนี่ย generation X หายปีเนี่ยการจะหลับไปมุ้ยรอยฮอตมาดามาป้อนรอยกายบุญเกี่ยวกับท่า generation Y จะจัง X Y Z จะปะท้ายกายเจนซีนั่นคืออันตามอเมริกาจังเจเนเรชันซีแล้วดำมีเนี่ยใหญ่ท่าเจนซีตัวตัวบันการิกุลในการจะนั้นปีเจนเอ็ดยังจังเตอร์จังอะไรเรื่องพิเศษในยี่นี้ยมสมบอกเตอร์ดัตการ์ขมายังติดยังนั่งสลับไปท่าพิเศษขมายก็ชีพิเศษได้ตัวตัวรองอัตโตปีพิเศษดัตไตจีเรื่อยเรื่อยฮาร์ดบันยมใหญ่ปีนี้ยงแต่ตามประวัติศาสตร์ยังดังเสียไปท่าเศรษฐกิจยังตัวตัวอัตโตปีเก้ประเทศนักสาวตัวตุลอัตโพลปีเกประเทศนักคลังเจ้าอัตโพลตลับตะเกียงจังยังใหญ่ปีรอบจับตรำปีประเทศขมายตัวตุลอัตโพลปีพิซาเซียมขมายยังตัวตุลอัตโพลปีพิซาเซียมนำลงไปเลยยังจอกสาวยังนั่งเสียไปทับปีเกไว้ใบลงเวกเมาส์ยังยังจอกสาวหายยังก็จอกสาวจีประต่อประต่อเมาส์จังเติร์นจังยังก็ทุลบตัวตุลอัตโพลปีพิซาเซียมได้เปรียบปอนแต่ในการปรับพระพิซาเยอะในปีปัจจุบันนี้ยมอุทิฮอโดยจะปิดท่าสาดิวสาดิววิจิตรศาสตร์ CMT จังงั้นนะหายยังก็สมกอลท่าจิตชมุ่งอุปกรณ์ได้ปราบปิทางสาดิวได้แต่ยมมาชี้ไรโดยซาตานึกตรงไอกระซ่าบัญชีท่าวิจิปิพิซาซีมใต้พิซาขมายังหายทับแบบมัดบางปนดังจำจุดปรับยมบินพองจ้ะหายไปต่อมาตีโดยจิปิทางกระมังสาวไก่สาวไก่สาวไก่นี่ก็ชีพิซาซีมได้วิอัดชีพิซาขมายเตะขมายังหายตะกระมังจ้ะยังอัดหายสาวไก่เตจ้ะแต่ได้ซาแต่ยังทุลบตัวโรงอัตโพลปีซีมแมวฉันยังก็เผื่อสาวไก่ละหดมาได้หัวไงหนึ่งตื่นโดยจีปีมาจำนวนเตี้ยแต่ยังปราศนัดละหดดอกไปปัจจุบันละหดได้ยังผลิตทางอ๋อนั่นคือจีอัตโพลปีพิซาซีมแมวจ้ะอัตโพลปีพิซายุ้นโจลมาดอกขนมพิซาขมายอุติห่อโดยจีเปี่ยได้ยังปราน้องบัญจเนื้อจ้ะกระเพาะขมายังหางก้นได้ยังอัดปราเปี่ยบัญจเนื้อเตจ้ะปัญไทอ่ะแล้วนี่เป็นอะไรยังตลาดแบบคือถ้าบ้องจะนมก้นได้เอายมกินเมื่อบุกยังกินชงเอาใส่กินนมก้นได้กินสกอตนมก้นได้เต้แต่ถ้ากินสกอตบางจะดื้อจะบ่บ่จะเดือดทำไมยังให้บ่บ่สดายงกุยแต่ถ้ายังอัดปลาปีบ่บ่สดายงกุยเต้จะยังเต้าซาแบบคือถ้าติงบ่บ่สดายงกุยกินชงเอาให้จะไทยมีนบ่บ่สดายงกุยกินสกอตได้จะเดือดนะดูจีนมบางดกบันชาไว้จังนะเปียถ้าบันบันนั่นคือพิซาอยู่นั่นก็ปลายฐานนมนั่งไอจ้ะจังยังตัวตัวอยู่ระหว่างเกะได้อัดดังคลุนระหดดอลอ่านใหญ่บันทับไปคล้ายยังพลิกคลุนท่าอันนั้นจีเปียได้ยังกลมใจปีบอร์เตสอยู่มาปลายเลยพิซาคลุนไอเดียพองจังยังสลับปีพิซานั่งจังให้ยังมันใหญ่ไปเรื่องสังเครียมเจเนเรชันเอ็กนั่งเจเนเรชันซีนินติกจ้ะก็ถ้าเจนซีตัวตัวรองการหนึ่งที่ปีเจนเอจเจนเตอร์เด็กก็จังเลิกลางทางเคม่งๆเนี่ยนะก็จังใหญ่ท่ามนุษย์จะปิดดามในกอดอัพเทเรชรันเป็นนั่งกอดตัดตัดกระปงตาหมอริก้นเลยระบีบในการรุ่นนั้นหนึ่งระบีบประพระพิศาระบะเคม่งๆจนนอนกร้าวกอดกอดจังใหญ่ปั่นนั่งเองจังยำส้มตลับแต่เรื่องเจนซีเจนเอจหนึ่งติดประวัติศาสตร์มาเยอะรวบตรมสมัยอาณาณิคมบารังขมายในกร้าวมาอาณาณิคมบารังการจับชแนมจังบุญไปจากการปลอมประหารใบเติบยื่นพอดเปียนานิกรมบังปัตตาไปพอดเปียนานิกรมบังหายยื่นตัวตุลตะปูพิซาบังนั่นเลยพิซาขมายเตียดแล้วโฮดดอลยื่นอันใหญ่บันทาจนนวลนั่งจ้าใหญ่บังจราอันเหม็นเต้นมองใหญ่บังแล้วโฮดดอลปีบังคลาวิบันซ้ำโจกนองพิซาขมายได้ยังปราอัดดังล้วนด้วยปีดกยังปีดกเหม็นปีขมายเตะจ้าพิซาได้ยังปรานึงจีกองดกขณีจีมาโตดกขณีไอ้นี่ฮะกองดบมาโตดบไอ้นี่คือเหมือนปีขมายแต่ปีถ้าดบนั่นคือจีปีบอบารังพี่ซักขมายยังแกบัญชีจ้ะปันใต้บ่อุติหอยังปลาท่าบ่เงินเจอเตอร์แน่นั่นก็มาปะปะได้แล้วมาโยมบัญชีบ่ไงเตอร์เตะกิสตาบัดบ้านเตะกิทายยังจมไหลเฉยจ้ะยังเห็นเผอปีนั่นกิทายยังจมไหลเฉยกิสไอเก้บัญชีสไอบังไอ้มาโยมบัญชีเตอร์เตะไปเตอร์จึงจมไหลมันเนี่ยจ้ะจังเกะได้ทุลบลือเปลี่ยนนั่งไงขนมสังคมตู้เตอร์ที่กี่ปลาเปลี่ยนทำไมดบขณีจัง
ปิดดุบนั่นคือภาษาบารังอังกฤษถ้าดับบอลนั่นไงจ้ะปัญหาบารังฮะดุบมาไอ้ก็ดุบได้แต่มาจีกังดุบขณีขณีจ้ะจังปีคล้ายยังบางบันซ้ำโจขนมพิซซ่ายังดังคลุนแต่เฮ้ยยังแปลแปลวิจวบหมดประจำไงบัดแต่เฮ้ยจ้ะจังต่อมาติดเปิลได้ขมาแต่ตัวอัตโปลปีบารังลองเปิลนั่งอ่ะคือท่าเนริชกาจ้ะบันดาปัญญวันจิจราเนี่ยมันจะศึกษาปีบารังตลอดมาวิ่งคือน้อมอยู่อัตโปลปีซาบารังมาสโลเปิลได้บารังได้อันนั้นกลุ่มเนยยังอ๋ออย่าไปการศึกษาที่จริงอัตโปลปีซาบารังเจ้าคลังเหมือนเดิมในเรื่องสังคมขมายังลูกตาลูกยัยได้เนยจนวนไปจนวนจัดจียงจ้ะได้บ้านรวยรวยชีวิตให้บ้านปตอตัดสหรัฐอเมริกก็ประกาศจะดังเรื่องดังได้เหมือนจีเรื่องเลนเลนเดวิจีเรื่องประวัติศาสตร์ปัจเจศรายมองจ้ะเหมือนย้ำเสียแท้นะอันนั้นเรื่องประวัติศาสตร์บางยังจังขมายแต่ตัวอัตพลปีพิศาบารังปัญหาพิศาบารังนี่ซาบริลิปจังปีขมายในเป็นไงในเป็นได้รับบัตรสังคมยังปลายปลุกติดจังปฏิกรรมเจียงสังเกตสังสางเหมือนเตะกล่าวปียังบ้านไอกรีชนำหาใบหายบ้านอยากไปมั่มติดตื้อก็ยังจูปฏิหารปัญหาทำไมปต่อติดนั่นคือได้สังคมกัมพูชียังรบท้ายจีสังเกตดอกกระบอมพอดประจำประวัติศาสตร์ขมายให้ประจำไปพบโลกแต่มาดังคือบอลปลายปุษาหนังไงจังในเปลได้มีในเรื่องสังเกตจัดพรำจัดบุญการล้างบอลปลายปุษาหนังขมายนี้บันทึกปัญญวันได้มีจำแนกดังมันท้ายใจดังพิศาบอร์เตใจดังขมายปารังสไอเตคือกิโยเตอร์ก่อสร้างติ๊กตี้หายกิโยเตอร์สำหรับเจ้าติ๊กตี้หายจังมีรู้รู้ซอลชีวิตมันจำนวนกับบ้านจำแนกสลับตะการปฏิทินใบมีเตอร์รบคลายมีตะดอลปารังมีตะดอลฝั่งล่างโหล่างมีตะดอลสหรัฐอเมริกาหัวหายจะดามจังเตอร์จังเปลได้บ้านรู้รู้ชีวิตตะดอลบอร์เตก็มีคลาดเจอตลอดมาสกมาเว้นตายก็มีคลาดที่มันบานตลอดมาปฏิกรรมจียังวินเตจ้ะจังในเปลได้จัดแปมโปรดกะล้างจัดบุญมันใบจ้ะใบสมัยเปิดโปรดมาขมายังจับดามตัวโยสถิสัญญาติกรงปารีสภายใบตัวล้างปอมรอยการมวยสถิสัญญาติกรงปารีสนอมมันเลยไอโจสกเยอะนอมมันเลยอ่อนตักจังไปเดินนอมอ่อนตักโจสกมาอยู่อันเกี่ยมาเกี่ยอัตราบรังเตเปได้อยู่อันโจสกมาคือเกณฑ์ใหญ่อังเลจ้ะสากุมจำรอจิตสารบาองค์การสหจิตยูไนเต็ดเนชั่นคือนอมพิศาอังเลโจสกมาพ้องมันแมนตรอตรำแต่นอมจำนวยนอมในการอันตรากุมและสารสันติภาพในขนมปฏิกรรมจีตีจังไปนั่งเนี่ยในทรวจบรังกดปลาบานทำแต่มวยภายในปัตตานเนี่ยใจอังเล่บานจะมีอัตภีบจีงไปนั่งจ้าจ้าจับดามปรามโกนปรามใจเอาเบาะมาเรียนพิซซ่าอังเล่เว้นดามใบเซตเกตดามใบชีวภีบดามใบพลาปโดเนื้อลุ่มน้อมหรือก็โรบัตสังคมได้ครูนไอ้กบงตาตัวตัวโยกไปปลุกยังบัตเตอร์โลกทางเล็กโลกรอบพ่ายจ้ะจังจับดามปีกายมวยนึงไม่ยังจับดามตัวตัวอัตภูลอังเล่ติดมาดองติดดองติดมาดองติดมาดองให้เวคลังจีงเกตในเปลี่ยนแน่จังเราหดดาวปฏิกรรมจีดอภิวัตแต่ตายแต่งตัวตามตนาเอิญจังเมาส์นะจ้ะจังมาดาวเจเนเรชันสีเนี่ยจะลับปีกายแปรเมาส์ยังในเสียพ่ายท่าจะลับปีเม่งเม่งได้กี่รอบท่าเจเนเรชันสีนั่นคือเนี่ยได้การจะลับปีกายแปรดาวปีปอนแปรเถอะจ้ะจังนักเตะได้โอนโอนสมัยกระดาวเนี่ยกอดการมาปงบดายกอดเทอร์ไอจูบกว่าจับดาวมนุษย์ขมาตัวตัวโยกอัตพลอังเล่เป็นมาตำหงหายกลายเป็นปัจจุบันคนเรียนในรอบปัจจุบันคนเรียนในสิงคโปร์ปัจจุบันคนเรียนในบอเตหายกอดคลุนไอเนี่ยก็โยกคนมาเรียนในศาลาบอเรเตในขนงศกขมาได้แล้วเราเมียนักคลาสคนกัดมาตอนบานเรียนขมาที่เรียนอังเล่มนเนี่ยคลาสเตี้ยมันตรำตายเอาคนเรียนอังเล่ได้สมัยแต่ขนงเตี้ยนั่นก็ยังอังเล่ปรุงยังขมาได้จังในไปเด็กกอดกันมากก็ตัวตัวโยกาอารมณ์แบบหนึ่งก็ตัวตัวโยโรบัตชีวิตแบบหนึ่งจังไห้ทัวร์เจเนเรชันสีนี่จ้าเนี่ยเด็กกาจะหลับปีชแนมกายแปรมหรือหัวปีปอนแปรมนี่ก็ตัวตัวโยตะโพนนั่งหลับหดมาดาวรองไงนี่จังกอดนักน้องเทกกอดกันใหญ่อังเล่กอดนักน้องสลักก็เรียนสลักบอที่กันใหญ่อังเล่ในไปเด็กกอดจังมากหลายทัวร์กากอดในรีทันิปนุ่มเป็นพี่ชราอ้นคือปลายกระซ่าจีบสาวอังเล่ในกลายทัวร์กาเจ้าสไลด์บัพปีสาวขยมขยมทัวร์กาเชียงดับชนะมันนี่ส่งไปโปรโพสอลกันยังจะเสียอังเล่ได้โปรโพสอลจะเสียอังเล่สับมิดเตอร์จีบสาวอังเล่ยูโรมาบรูวอลฟอร์มไอ้ต่างคือสับแต่ทัวร์จีบสาวอังเล่ได้แซงยมทัวร์กาจมวยหนึ่งอังการกระรัฐบิบ้านยมทัวร์กาจมวยหนึ่งกรมหุ่นขมายตั้งแต่ตัวฟันปีบอร์ตตัวกาวินโยปีบอร์เต้จานยมทัวร์กาจมวยหนึ่งกรมหุ่นขมายได้กรมหุ่นคลาสคือจีบบทสมบูรณ์ระบบบอร์เต้จังไอ้กระซ่าสเตอร์แต่งสรงคือตรปราจีพิศาบอร์เต้จีพิศาอังเล่ต่างนี่ก่อนจีไฮด์มวยได้ทัวร์ไอ้ก้อนเนื้อเตี้ยใหญ่อังเล่ตัดดาวกาใหญ่ไล่กลายเทือกกาใหญ่อังเล่จุ่มมันแพ้ก้อนใหญ่อังเล่ดับเปิลระบีบได้ก้อนกาดมาแล้วหดดาวเลยเก็บบังเรียนก้อนอันใหญ่จังทัวร์จัง
จังเนี่ยไปได้ก่อนใหญ่สาที่สาเทียนนะก่อนย่อตำรวจได้ก่อนใหญ่รอทั้งไงนี่ย่อตึงใหญ่ที่สาเทียนนะหายสับตายขณะนี้ไม่ได้ทำเหมือนรอปอนเนี่ยเกย์เฟินจังเกย์ใหญ่จังอัตตัวรองการิคุนปัตย์โอนใส่ก่อนใหญ่ทำแต่ประมาณนี้ที่ให้เกย์กัดวิดีโอก่อนย่อมาถวยการิคุนไปหักโดยที่ตุกปัดได้หรือก็รุ่นตุ่มงุนนังคลังชโรลหรือก็ทุ่งชโรลตะเลือกวาดตายมาในไอ้จังนี่ก็รันเจตตะเพียบตู้ตั้งมือจำนวนในยมจังเลิกล้างในขนมวิดอนี้อันใบบองโอนบานดังอันปีตะเพียบตั้งอันนี้จีวิ่งการิกุนได้ปลาแต่ปีท้ายจีดในยมตายมือมันกวาดมันบานบันใจพิสูจน์สู้แท้ตาในขณะได้กอดกระปงแต่งใหญ่ขมายลีอังเลยนั้นกอดจังพลายพิซาจีดเนี่ยก็อันบันกัดดาวท่ากอดกระปงแต่เฟอร์ไอเทปตายกอดกระปงแต่ปลาตุ่มลบได้กอดตะบันเก็บบงเรียนมาแบบหนึ่งจังเนปได้เยื่อตั้งอาคเนียในขนมสังกมน้อมคเนียเลิกลางท่ากอดยิงจังตายมาเนี่ยนี่จีบบุปผาได้เฟอร์ไอพีซาจีตะบันแบบบังจีบบุปผาได้เฟอร์ไอพีซาจีตะบันจอดทอมท้อยวิหะโดยจีกอดตายมาเนี่ยน้องกอดมีนตัวในตีหรือก็มีนกระตาปากกาหรือก็ยิ่งพิศาสมัยไทยเถิดโดยกอดมาเนี่ยนั่งตัวคอตรายคลังจีนก็สูงสมัยได้ตัวประตูคังในอบรมตีนั่นเนี่ยจ้ะจังเนื้อเปรได้สังคมบังการลางบ้านเนื้อลัตพาสังคมได้จีอยู่จนจำนวนกลายหมอกแบบนี่เอาไว้เด็กเกตรายสู้ตัวโป่งเกย์นั่งทัดตาปปวันได้ผลัดมนุษย์นั่งแบบนี้จ้ะจังไปกวนนะตายจีซามุ้ยดับใบจีการุมลึกถ้าอะไรนี่การประพฤติสาอังเล่โดยมันมีนกำหนดแบบนี้วิไอปะปอดอภิษาจิตใจยังเบาตือมาจ้ะกระทรวงสมัยวิโดยจีตรเรื่องคลังชี้นการได้ยืนมาตุกมาประดักเลอโอนใส่คลุนโต้มาเนี่ยได้กอดมีนแต่โอเคหาทางการในเยจิสาเทนะตรมตาปีใบนิติบกอดยมเคยจะรบีบได้กอดใหญ่ยมสลันกอดรึงมวยกอดยิ่งย่อมจะกดตุกชัดเลือกลุ่นไอ้ระบีมใหญ่จีซาเทียนบอกก่อนมอปอเป็นกำลังกดมีตักมกย่อมอาจารย์ใหญ่แท้สะอาดได้ซาแต่กดซอกดไอ้ย่อมอาจารย์ใหญ่ไกลนั่งย่อมอาจารย์ใหญ่แท้กดเมื่อเจ้าเจ้าหม่องไอ้จะระบีมก่อนเจ้าเจ้าหม่องยังสลังพีบเจ้าเจ้านั่งพีบคลิ้วคลาในกดมีนปัตย์ใต้เนื้อไปได้ยังเลือกกัตตาพีซามุ้ยอยู่มาไว้ปะฮะตังอ๊ะบัดตั้งปีประเทศนับบอสไซเรียเปิลฮาฮอกซ็อบในตีได้เกิดเฟอร์ทับโซนั่งลิงชันยังอัดบานตะตัวยังอัดบานเคยปีพีคลาแฮนบาโอนใส่ได้กดยีมาประกอบได้พีบจืดเจี๊ยไฮเรื่องราวต่างอังวินิชัยตรำแต่ปีมามาแทนการยีมาลีอังเลปรากฏนะวิทเฟอร์อ้อยอัดอันดับพิซซ่าจีดจังตันจังปีแข่งยงเวงยงก็ทดลองดูในขนมสถานพีบมวยในยมบาลประบองบนอันนี้ไฮท่าในการทดการบางยมคืนจังนะหายปีคลายจะปีไปใจกันได้ได้ยังอัดดังท่าปีขมายเตอร์ปลาเอ้ยจังยังก็ปลาพิซาอังเลเตอร์ได้ไปเลื่อนจีงจังเตอร์หายก็ปีคลายวิ่งเหมือนจะปีไปใจกันได้ไอเต้แต่ไปทดลองหมดจังก็ยิ่งจังแบบนั้นจังเตอร์จังสำหรับยมสลังพิซาจีดสลังพิซาขมายปัตย์ใต้การในได้ยังกัดตัวกัดทุนทุนชโลเปย์จะก็ริคุนกัดชโลเปย์วิวิดูจนเลือตรังท่าที่มวยอ่อนใส่นุ่งกอดเหม็นเชียมาจากกรรมที่นั่งเตะกอดเหม็นไปที่การนี้เตะกอดเหม็นเชียเนี่ยดำนางจีดไอเตะจังให้เอาไว้เด็กกอดยิ่งกอดยิ่งตามตุ่มล็อปเด็กกอดรู้เนื้อแต่ไปกอดไปใจเนี่ยเอานังเมาตระเกริกุนวิปปอลอาหนังปปอลตะจัดอ่อนคลังวิจการใบปะหามวยทุนสำหรับกอดท้ายวิปปอลดอลคมิ้งคมิ้งจนนอนกลายมือตีปปอลดอลคมิ้งคมิ้งจนนอนกลายเม็ดเนี่ยได้กอดตรายบานเกี่ยวกับรุ่งเมาส์นึกคุณปปวันได้การเมาส์ใหญ่อังเล่เนื้อสลายใหญ่อังเล่ในกลางทุกการใหญ่อังเล่สลับแต่ดับเปิลมาดานใหญ่จีซานเทอร์เน็ตมันอาจใหญ่อังเล่ลีขมายจังบ้านก่อนเวงเนี่ยก่อนจะแหลกขณะวงเวงก่อนดังแท้เจ้าอาเกย์บังเรียนก่อนปีมดนั่งวิอัตรายที่เหม็นบ่วิอัตรายไม่บานเกย์บังเรียนก่อนดับเปิลเกย์ก่อนย่อไว้ได้เกย์บังเรียนก่อนย่อมาบังห้านึกคุณระเบียบรู้ในประจำทั้งไงบอกว่าสังคมต่างมดใบจีทางก่อนคอมเวนแต่จีก่อนอับสลายพิซาจีดไอ้นานในโฮไฮสู้แท้ตากอดเตยบานเกี่ยวกับรมอกแบบน่ะให้กอดเตยปราประระเบียบรูนแบบน่ะนำไปซีคณีนำไปซ้ำคณีคณีดังจังเม้นจะจิ้มเวงดังแทอ่อนมวยนาเตยมวยนาเขามวยนาปะปอนมวยนาปะปอนยังนั่งสลับไประบัดสังคมบักไม้ยังปราปรูป
้าปอลมาตามเศรษฐกิจมาตามไอ้เชิญนะเป็นยังหลงปึงเลยเศรษฐกิจบริเตอัตโพลบริเตวิเชียมาเยอะโดยมาวักมนจังเกณฑ์น้อมคณีนิยมตัวเรียนพิซาโกเรดัมใบไอ้ดัมใบบันตัดเฟอร์โพลกรในประเทศโกเรดัมใบบันจำแนกสระประต่อมาลือทางเนี่ยบอกปลายพิซาจันนั้นบานประคาทไลก่อนน้อมคณีชูชอตัวเรียนพิซาจันจังเต้ดัมใบบันบำรายการเงินมีประคาจานจังเต้จังยังดังแซวให้ท่าอัตโพลพิซาไอ้อันนี้ก็วิเปียป้อนคลังตัวเลือกในเศรษฐกิจนั่งได้โดยมาวักมนเนี่ยในคางจันนี้ปรุงบานจอบประเทศไทยนิยมเรียนพิซาไทยจังปีปลุกไอ้กิจองตัวโรซีในขนมตะไคร้ไทยจังนะจังกิจการเรียนภาษาไทยใจภาษาไทยนี่เงี้ยสู้หลุดขนมกาโรซีอาชีพการหลุดจังเต็งโจเลยจังเต็งเนี่ยในกบายกบายคางจันนี้เวียดนามก็จังเรียนภาษาเวียดนามดำไปเงี้ยสู้หลุดขนมกาหลุดจังเต็งโจโรซีดักตุ่มในไอโฮไฮจังเต็งใหญ่รวมเตอร์เรื่องพิซานี่คือเวลาปรุงมาโฮทายพิซาขมาตายตัวโรงในอัตปุลปีพิซาเดตโดยรีบรอปีข้างดาวมันจังจะนอนยังจอกซ้ายพิซาซีมก็วีลุกมาเลยพิซาขมายังเตอร์ประตอมาเตียดพิซาบารังจะเนเปได้ยังตัวหลานในกรมบารังยังทัดในกรองการกรุบกรองบารังการสุดชั้นยังก็ตัวอัตปุลสมัยจมรีนคลาระบาลูกตาเซนซิสมดจะก็ยังมีลือเปียบารังเลียโจลตะขนมจมรีนต่างต่างได้ไปปลุกไปนั่งยังตัวอัตพลปีบารังมาจ้ะคราวนี้มายังตัวอัตพลปีพิซาอังเล่จังนี่ปัจจุบันนี่ก็คงเป็นมัมเพิ่งไงจังบอกปีการริกุนตะเลบุกุลตายมันเนี้ยตายเยอะงี้มันเยี่ยมปีดำนักสายแบบเวนช์ไงได้เวมันเถอะปะปอลดอลบุกุลมันเนี้ยมันเนี้ยไปปลุกริกุนกวาดตัวไปริกุนแล้วหดตัวตัวก็บะตะจัดกระดาษก็เวมันพิซาจีดหรือก็พิซาขมายนี่ตลอดมาดิจมรานได้เวียมันแอดพิซาขมายตลอดมาดิจำร้านตามอยากการริคุณรบีประบอบใหญ่บ่อนสไลนั่งมันเนี่ยเตน้ำมีนขมิ้นขมิ้นในการขนมเจเนเรชั่นซีนั่งจิจราอันเตี้ยได้แต่ตัวมันการอบรมเสียงเสียงขี้ให้ใจม้าอันใหญ่ระบีนั่งงจ้าไปพวกขนมเตียกอดอัศมีเนี่ยใหญ่ขมายได้ขนมเตียกอดใหญ่ต่างเลยเป็นลาเตียนยงซึ่งแต่อันใหญ่บานทางโกนขมายชูมือคอมเมนต์ขมายยัยพิซาก็เหม็นขมายไปปลุกน้องครูซากอดน้องเตะกอดกิตลบเตะแบบนั้นแต่ไปกอดกายกลายมาตรายบานเกย์บังเรียนแบบนั้นกำห้องใบจิกาลังเลือกกอดเว้นเวนจอมมีเรื่องไอการลังใจก็ยังจังปะปอลทมิงจังอาคนมาปอลหนึ่งอันนี้ในคลิปวิดีโอนี้ยมมีแต่ปันนังเตะไฮเอาไว้ได้เรียบรอบคางดาวมาหลุดมาดาวเลยนี่วิจิรุราในยมบานดังมีกรอยจีจุงมวยในกับนัดบ่อยมแต่ปนังเตวิมเมนท่าไอเดียมดังไอเดียมลื้อนวิสาสะไตรถึงอ่ะเตวิบกับจะมีนปลาคอชกงไอตรังกลายน้ำมวยยมใจเนี่ยอาเมมโปรเลยจังยังใจตามไอเดียังนึกเคลิ้มเพลิ้มเพลิ้มวิบกับจะมีนปีคลากรอมกระไรชกงชกงกรอมกรีคอชกงจ้าจังสังคมท่าบางปนต่างนี้นังเมตายุบยอลเชียสไรหายสังคมท่าบางปนต่างนี้นังมีนเชียมาเตสถาปนะจมวยนิ่งเข้มนึกน้องวิดีโอนี้ยมจะเปียกจูนบางคนเรื่องมวยยมตัวโยมาเตะสถาปนาแต่ยมอัดตัวโยกาเจเตะตลอดยมครบแพลตฟอร์มยมต่างอมันท่าเฟซบุ๊กยูทูบทักทอกไอเตะเอาแต่ยมโพสวิดีโอเต้บ่าวมีนเปียเจยมหลบจาวเลยให้บางคนกลมชงเอาท่าจะไทยบ้านอัดมีนเพียบคลาแฮนขนมกาตัวโยกาที่ก้นบ้านใจอย่าดัดจ้ะริก้นเซนเจเซนมาเตะสถาปนาเซนฮะบัดซึ่งจะแกริก้นให้แกสถาปนาให้แกมีนมูลแท้นยมตัวโยตาบัดจังมาเจยมลบจาวเลยคอมเมนต์ยมลบออโต้มองได้ซะไอ้โอ้ยมนุษย์เยอะเงาอารมณ์เปี่ยเจนี่มวยกลมทางดาวทนาสตาร์กรอนอันนั่งก็โกรธเกลียดได้ให้พิซาขมายเยอะก็โกรธแบบยืนปีเอาไว้เนี่ยว่าจะนานกรอนพิซาขมายมีนปีพีจะสมได้สังเกตชุนนัทเพื่อการอยากไปมันแจ็ตเต็ชแนมดรอมมันเปี่ยต่างอันนั่งมาให้ชดให้กรอนเปี่ยล้อล้อบนดับมัดยมมันใหญ่เหมือนคณีบันบาร์โรเปี่ยล้อนั่งเคยบ้าว่าจะนานกรอนโรมเมอร์ไม่มีเปี่ยนานล้อล้อจะเจคณีบันอ่ะจังเปี่ยคลั่งไปโกรธเกลียดคลั่งเหมือนเต้นสมัยเนสลาเกอเคอปรีนยังอ่ะใหญ่เปี่ยต่างอันนั่งได้มันตายนึกไปเดี๋ยวโยปีนั่งยังมันยิ่งยังมาตะตัวงงปีเจนั่งมือกอดโยยตายแบบไทยริกุนไอสถาปนาไอกายดมเรือไอนั่งยังตะตัวเรื่องทอมันอาเต้จะไปปรุงดูยังเหมือนเพอร์เฟคไอเต้ยังเหมือนมันโกนเปรย์ในนาฬิกามาใช้ดังกรุบเรื่องตรากรุบแต่ยางเต้ไม่ควาจะรอไอตามยังไงจุงก้าช่องแหน่งปนกับเปิดไม่ช่องเดือดเสียสอกไม้ข้อของมีนได้จ้าจังมีมองปนยังมีมาแต่กายดมเรือยังเอาปนปุกก็ยังตะตัวกายดมเรือกายดมเรือระบบปุกก็จะโฮไฮจังนั้นมันได้เรื่องเจ๊ในมือสมอัตตัวเลยเพียบมโนหาเลยจ้ะแต่คำมันเจ๊ลบไปจะงอนก้นมองก้นถึงอันนี้แต่บันเทสนะวิดีโอนี้ซึ่งจะปะปัวเพลย์จัดตรังกลายนะมวยสับแต่คอชกงไอ้คันไตเชียสไรพองจ้ะยืนออกมาจะเจ็บหนีบตัวแต่ก็คนมองก้นถึงอันนี้ได้นะมีคอมเมนต์ล้อๆน้องกาเลือกติดจัดไทยช่วยคอนโทรลตามบิดามาโหดมาดาไงนี่จะยิงชุกนี้ในวิดีโอกราดีนะอ้อก้น